이거 언제 읽냐? 응? 언제 읽는지 모르겠어. 문제는. 씨, 한번 꺼냈다가 다시 싸기도 힘든데. 아니면 왔어? 아니 불 안 무서워? 아, 소리 기가 막힌다. 뭐 이 정도면 나쁘지 않은 것 같은데요. 네. 일단 맛을 봐야겠어요. 성공. 약간 찜이랑 구이랑 섞인 것 같아요. 되게 부드러우면서 쫄깃쫄깃해요. 찜구이. 먹을만하네. 맛있네. 맛있다. 응, 그치? 아름아. 아름아, 고기 먹자, 일로 와. 맘이야, 닭고기 주자. 맛있어. 김범이, 닭고기 먹자. 쟤네 갖다 받쳐야 돼. 가지고 들어가자.